హలో పీపుల్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ మినీ బ్లాగ్. ఈరోజు వీడియో వచ్చేసి ఒక బెస్ట్ డిటాక్స్ కట్ డ్రింక్ ఆర్ ఎల్స్ కెన్ కాల్ ఇట్ యాజ్ బెస్ట్ వింటర్ డ్రింక్ వచ్చేసి పైనాపిల్ అండ్ కుకుంబర్ డ్రింక్ అనమాట. ఇట్స్ కాంబినేషన్ ఆఫ్ పైనాపిల్, కుకుంబర్ అండ్ అ పించ్ ఆఫ్ జింజర్. ఇక్కడ బెనిఫిట్స్ ఆఫ్ పైనాపిల్ తీసుకుంటే ఇట్ హెల్ప్స్ యూ ఫైట్ అగైన్స్ ద కోల్డ్, కాఫ్ అండ్ రెస్పిరేటరీ ఇష్యూస్ లైక్ ఆస్తమా. అండ్ కమింగ్ టు కుకుంబర్, it helps you to keep you hydrated for longer times, and the combination of both pineapple and cucumber are rich in vitamin C and iron. It prevents you in skin drying and facial lines, and also it also improves your production of collagen booster. ఇవే కాకుండా ఇట్ ఆల్సో హెల్ప్స్ యూ ఇన్ వెయిట్ లాస్ ప్రాసెస్. ఎందుకు అంటే ఇది వచ్చేసి మీ టమ్మీని చాలా టైం వరకు ఫుల్గా ఉంచుతుంది. అండ్ ఈ జ్యూస్లో మనకు చాలా లో క్యాలరీస్ ఉంటుంది కాబట్టి మీరు ఇది తీసుకోవడంలో మీ వెయిట్ లాస్ రిడక్షన్ జర్నీలో కూడా చాలా హెల్ప్ఫుల్ అవుతుంది. అండ్ ఆల్సో ఎ గుడ్ డీటాక్స్ డ్రింక్ ఫర్ యువర్ గట్ అండ్ డైజెషన్ ప్రాసెస్. హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. ప్లీజ్ డు సబ్స్క్రైబ్ మై ఛానల్ గైస్. బాయ్.